నమస్తే అండి, వెల్కమ్ టు ప్రవీణ్ టెక్ టిప్స్. బై ఇవాళ వీడియో వచ్చేసరికి అయితే రిక్వెస్ట్ వీడియో అనమాట. ఎవరి నుంచి అంటే ఆనంద్ 3337 అనమాట. సో అతను ఏం చేసినట్టు Ryzen 3300X పీసీ బిల్డ్ చేయి బ్రో బడ్జెట్లో అనేసి అయితే కామెంట్ చేసి, సో అతని కోసం ఈ వీడియో చేస్తున్నాం. ఇక్కడ ఒక చిన్న రిక్వెస్ట్ ఉంది బై, ఛానల్ని సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ ప్రెస్ చేయండి లేటెస్ట్ టెక్ అప్డేట్స్ కోసం. సో టాపిక్ వచ్చేస్తే బై, మీరు ఆన్ ద స్క్రీన్ మీద చూసుకోవచ్చు అమెజాన్ లింక్స్. అఫీషియల్ ప్రైస్ చూసుకుంటే 14,000 రూపీస్ అనమాట. 3300X అనమాట. సో మంచి ప్రాసెసరు అండ్ బెస్ట్ వాల్యూ ఫర్ మనీ అయితే వస్తుంది అనుకోవచ్చు, కానీ కొంచెం ఓవర్ ప్రైస్డ్ అయింది. ఇంతమందికి ఇది 9,000కి 8,000కి వచ్చేది, ఇప్పుడైతే 14,000కు వస్తుంది. సో ఒక 5-6,000 ఎక్స్ట్రా పడుతున్నాయి అనమాట. ఎందుకంటే పవర్ ఎఫిషియెంట్ ఉంటుంది, వెల్ బ్యాలెన్స్డ్ ఉంది అండ్ 80 MB క్యాచ్ ఫైల్ వస్తుంది అనేసి 18. సో బాక్స్ ప్లీస్లో మీకు ఏమొస్తుంది అంటే మీకు కూలర్ కూడా వస్తుంది అండ్ ప్రాసెసర్ వస్తుంది. అండ్ ఇక్కడ మీరు బెంచ్ మార్క్స్ చూసుకోవచ్చు ఏ మదర్ బోర్డ్కి సపోర్ట్ చేస్తుంది అనేసి. B450 మదర్ బోర్డ్ సపోర్ట్ చేస్తుంది కాబట్టి B450 మదర్ బోర్డే మనం తీసుకుంటాము. అండ్ కమింగ్ టు ప్రాసెసర్ యొక్క స్పెసిఫికేషన్ చూసుకుంటే అఫీషియల్ AMD వాళ్ళ వెబ్సైట్లో చూద్దాం. సో 3300X అఫీషియల్ వెబ్సైట్ ప్రైస్, ఇక్కడ అఫీషియల్ వెబ్సైట్లో ప్రైస్ చూసుకుంటే మనకి ఒక 1000 రూపీస్ తక్కువ వస్తుంది అన్నమాట. కానీ అఫీషియల్ మన జిఎస్టీ తలక నొప్పితో అంతే పడుతుంది, 14,000కి వస్తుంది అన్నమాట. సో ఆబ్వియస్లీ అమెజాన్లో తీసుకోవడం భయం, లేకపోతే ఆఫ్లైన్లో ట్రై చేయండి. ఒకవేళ ఆఫ్లైన్లో దొరకకపోతే అమెజాన్ నుంచి ఆర్డర్ చేసుకునే అయితే నేను అడ్వైజ్ చేస్తాను. తర్వాత స్పెక్స్ చూసుకుందాం. సో స్పెక్స్ చూసుకుంటే ఇది 4 కోర్ 8 థ్రెడ్స్ వస్తుంది అన్నమాట. బేస్ ఫ్రీక్వెన్సీ వచ్చి 3.8 GHz, టర్బో బూస్ట్ చేసారు అనుకుంటే 4.3 GHzకి బూస్ట్ అవుతుంది. 80 MB క్యాచ్ ఫైల్ వస్తుంది, 65 వాట్స్ పవర్ కన్జంప్షన్, 7 నానోమీటర్ ఆర్కిటెక్చర్ మీద తయారు చేశారు కాబట్టి పవర్ ఎఫిషియెంట్గా ఉంటుంది. అన్లాక్డ్ ప్రాసెసర్, ఓవర్ క్లాక్ కూడా చేసుకోవచ్చు. మీకు కూలర్ కూడా వస్తుంది, మంచి కూలరు. అండ్ ఇది 2020లో రిలీజ్ అయిందన్నమాట, లాస్ట్ ఇయరే. సో బెస్ట్ వాల్యూ ఫర్ మనీ అయితే కాదు, కానీ కొంచెం ఓవర్ ప్రైస్ అయితే అవుతుంది. కానీ లాస్ట్ ఇయర్ రిలీజ్ అయింది కాబట్టి లేటెస్ట్ టెక్నాలజీ అయితే యూజ్ చేస్తాం. కమింగ్ టు ర్యామ్ చూసుకుంటే DDR4 3200 MHz ర్యామ్ ఫ్రీక్వెన్సీ ఉంది. PCI 4 సపోర్ట్ ఉందన్నమాట. దీనికి ఏమంటారు గ్రాఫిక్ కార్డ్ లేదు. సో మీరు సపరేట్గా గ్రాఫిక్ కార్డ్ అయితే పర్చేస్ చేసుకోవాల్సి వస్తుంది బై. అండ్ గ్రాఫిక్ కార్డ్ల గురించి తలకాయ నొప్పి ఉంది కాబట్టి నేను దాని గురించి ఒక అడ్వైజ్ కూడా చేస్తాను. కమింగ్ టు నెక్స్ట్ చూసుకుంటే మదర్ బోర్డ్ అనమాట. సో మదర్ బోర్డ్ గురించి చూసుకుంటే MSI B450 మదర్ బోర్డ్ నేనైతే రికమెండ్ చేస్తున్నాను, బెస్ట్ మదర్ బోర్డు. ఎందుకంటే A320 మదర్ బోర్డు తీసుకుంటే దీనికి మీకు ఒక 2-3 వేల డిఫరెన్స్ ఉంది. దీనికి అడ్వాంటేజ్ ఏంటంటే మీకు ఎక్స్ట్రా ర్యామ్స్ పెట్టుకోవచ్చు, హీట్ స్ప్రెడర్స్ మంచిగా వస్తున్నాయి అన్నమాట. ఇక్కడ చూసుకుంటే ఇది ఏమంటారు హీట్ రెగ్యులేటర్కి ఇక్కడ VRMస్కి హీట్ సింక్ ప్రొవైడ్ చేశారు అన్నమాట. 4 ర్యామ్ స్లాట్లు వస్తున్నాయి, ఫ్యూచర్ కూడా అప్గ్రేడ్ చేసుకోవడానికి మంచిగా ఉంటుంది. 8GB అనుకుంటా కూడా 32GB దాకా స్టోరేజ్ ఎక్స్పాండ్ చేసుకోవచ్చు. అండ్ గ్రాఫిక్ కార్డ్ చూసుకుంటే మంచి ప్రొటెక్షన్ అయితే ఇచ్చారు గ్రాఫిక్ కార్డ్ స్లాట్కి. ఇక్కడ మీరు M.2 కూడా పెట్టుకోవచ్చు, ఫ్యూచర్ ప్రూఫ్ కూడా ఉంటుంది. బ్యాక్ సైడ్ చూసుకుంటే మనకి PS2 కనెక్టర్, 2 USB 2.0 పోర్ట్స్, DVI పోర్ట్, VGA పోర్ట్, HDMI పోర్ట్, మళ్ళీ 2 USB 2.0 పోర్ట్స్, 4 USB 3.0 పోర్ట్స్, ఈథర్నెట్ పోర్ట్ అండ్ ఆడియో పోర్ట్స్ ఇక్కడ మీరు చూసుకోవచ్చు. సో 4 USB పోర్ట్లు వస్తున్నాయి 2.0 అండ్ మిగతా 4 3.0 పోర్ట్స్ వస్తున్నాయి అన్నమాట. ప్రైస్ 6,000 రూపీస్కి వస్తుంది. నెక్స్ట్ చూసుకుంటే ర్యామ్ అనమాట. సో ర్యామ్ అయితే బేసిక్గా తీసుకుంటున్నాం, పెద్దగా ఏం లేదు. ఇక్కడైతే అఫీషియల్ వెబ్సైట్లో ఏదైతే ర్యామ్ వాళ్ళు మెన్షన్ చేసారో అదే ర్యామ్ మనం తీసుకుంటున్నాం. XPG 88 అది 3200 MHz ర్యామ్ అనమాట. 8GB ర్యామ్ సరిపోతుంది ప్రస్తుతానికి బేసిక్ యూజర్కి అయితే. ఫ్యూచర్లో మీరు అప్గ్రేడ్ చేసుకోవచ్చు గేమింగ్కి. బేసిక్ గేమింగ్ అయితే 8GB ర్యామ్ సరిపోతుంది. మీరు స్ట్రీమింగ్ గేమింగ్ ఎడిటింగ్ అవన్నీ చేసుకునే ఇట్లా 16GB కంపల్సరీ తీసుకోవాలి. తర్వాత నెక్స్ట్ చూసుకుంటే స్టోరేజ్ అనమాట. సో బడ్జెట్ టైట్ ఉంది అది అనేసరికి నేను సింగిల్ స్టోరేజ్ తీసుకుంటున్నా, అది కూడా వెస్టర్న్ డిజిటల్ది 240GB SSD తీసుకుంటున్నా. మీరు ఇంట్లో OS అండ్ ఒకవేళ ఇట్లా మీరు పార్టీషన్ చేసుకుంటే ఇట్లా 100GB OSకి వేసేసి మిగతా 120GB ఏమో మీ ఫైల్స్కి స్టోరేజ్ అనేది పెట్టుకోవచ్చు అనమాట. ప్రస్తుతానికైతే ఇది బెటరు. అండ్ ఇది M.2 టెక్నాలజీ కాబట్టి మీకు మదర్ బోర్డ్లో కూడా ఇక్కడ పెట్టుకోవచ్చు అనమాట. M.2కి ఇక్కడ చూపించేస్తాను. సో ఇక్కడ మీరు M.2 కూడా పెట్టుకోవచ్చు, ఏ ఇబ్బంది అయితే ఏం లేదు దీనికి. నెక్స్ట్ చూసుకుంటే గ్రాఫిక్ కార్డ్ అనమాట. సో గ్రాఫిక్ కార్డు ఇక్కడ చూసుకుంటే GT 730 2GB ర్యామ్ వేరియంట్ తీసుకుంటే GDDR5 అనమాట. అరే అన్న ఇదెందుకు తీసుకుంటున్నా, GT 730 మోడల్ అయిపోయింది కదా, దీనికి లైఫ్ లేదు కదా అనేసి మీరు అనొచ్చు. అండ్ అది కూడా 2GB అనేసి కూడా మీరు అనొచ్చు. గైస్ ఇక్కడ చూడండి గ్రాఫిక్ కార్డ్ అయితే
ఇక సచిన తీసుకోవాల్సింది, ఎందుకంటే 3300X ప్రాసెసర్ కాబట్టి దానికి డిస్ప్లే అయితే ఉండదు. అండ్ తక్కువలో మంచి గ్రాఫిక్ కార్డ్ అంటే అట్ ప్రజెంట్ 1030 ఉంది, కానీ లోకల్గా మీకు ఎక్కడ కూడా 1030 దొరుకుతలేదు, వాల్యూ ప్రైస్ అయితే దొరుకుతలేదు. కమింగ్ టు 730 డీసెంట్ అండ్ GDDR5 వేరియంట్ కాబట్టి కనీసం కొంచెం స్పీడ్ అని ఇస్తుంది, ఒక 10 to 8 ఫ్రేమ్స్ ఎక్కువ అనిస్తుంది గేమింగ్ ఆడేటప్పుడు. కానీ డిస్ప్లే కూడా వస్తుంది అనేసి అయితే 1030 తీసుకున్నా. అండ్ తక్కువలో కూడా వస్తుంది, 4240 రూపాయలకు వస్తుంది అన్నమాట డీసెంట్ గ్రాఫిక్ కార్డు. సో పవర్ సప్లై గురించి చూసుకుంటే ఆండ్స్ది VP450 వాట్స్ పవర్ సప్లై అనమాట. సో పెద్దగా ఏం లేదు, డీసెంట్ పవర్ సప్లై ఏంటంటే 2000కు వస్తుంది అనేసి అయితే ఆండ్స్ది పవర్ సప్లై నేను రికమెండ్ చేస్తున్నా. అండ్ ఇక్కడ చూసుకుంటే 80+ బ్రాన్స్ ప్లస్ 3 years వారంటీ ఉంది. అండ్ 120mm ఫ్యాన్ కూడా వస్తుంది అన్నమాట, ఎక్కువ కూలింగ్ ఉంటుంది. నాన్ మాడ్యులర్ అన్నమాట, అంటే సింగిల్ కనెక్షన్తో పాటు వస్తుంది, మీకు వేరే లాగా హై ఎండ్ లాగా ఏం కాదు, బేసిక్ అనమాట. సో నడిచిపోతుంది, యాంటెక్ మంచి కంపెనీ. అండ్ నెక్స్ట్ చూసుకుంటే క్యాబినెట్ అన్నమాట. సో క్యాబినెట్ చూసుకుంటే యాండ్స్ ఈ స్పోర్ట్స్ అన్నమాట. సో గేమింగ్ లుక్ వచ్చేటట్టు క్యాబినెట్, కానీ ఏంటంటే ప్రైస్ కొంచెం ఎక్కువ ఉంటుంది, 3000 రూపీస్ ఉందన్నమాట ప్రైస్. లుక్ బాగానే ఉంది, సైడ్లో మీకు టెంపర్ గ్లాస్ వస్తుంది అండ్ 120mm ఫ్యాన్ కూడా ఉందన్నమాట, మీకు ఏ ఇబ్బంది ఉండదు. అండ్ లోపల చూసుకుంటే కింద పవర్ సప్లై వెళ్ళిపోతుంది. ఇక్కడ మదర్ బోర్డు, ఒకవేళ SSD పెట్టుకోవాలంటే SSD పెట్టుకోవచ్చు. అండ్ లోపల ఇట్లా సైడ్లో కూడా మీకు 120mm ఫ్యాన్ కూడా వచ్చేస్తుంది. ఫ్రంట్లో టాప్లో మీకు LED బటన్స్ కూడా ఉన్నాయి, LED ఆన్ చేసుకోవచ్చు, ఆఫ్ చేసుకోవచ్చు, ఆన్ ఆఫ్ బటన్స్, రీసెట్ బటను అండ్ కొన్ని స్లాట్స్ ఉన్నాయి, USB అండ్ SD కార్డ్ స్లాట్స్ కూడా ఉన్నాయి అనమాట. సో ఇది ఓవరాల్గా బాగుంది. అండ్ ఇది పీసీకి సంబంధించిన బిల్కి సంబంధించిన పార్ట్స్ అనమాట. సో ఫస్ట్ మనం ఏం చేద్దామంటే క్యాల్కులేట్ చేద్దాం ఎంత ప్రైస్ వస్తుంది అమెజాన్ నుంచి అనమాట. సో ప్రాసెసర్ చూసుకుంటే 1400 ఉంది, సో 13999 ఉంది. సో క్యాల్కులేట్ చేసేద్దాం, 13999 ప్లస్ మదర్ బోర్డ్ చూసుకుంటే 5925 ఉంది, ప్లస్ ర్యామ్ వస్తారు కదా 2849 ఉందన్నమాట. సో పర్వాలేదు, బేసిక్ ర్యామ్ అనమాట, అంతగా RGB లైట్ ఏమి ఉండవు, సింపుల్ ఇది లుక్ కోసం అనమాట పైన ఉన్నది. తర్వాత నెక్స్ట్ SSD చూసుకుంటే 2305, తర్వాత గ్రాఫిక్ కార్డ్ చూసుకుంటే 4240 ప్లస్ పవర్ సప్లై చూసుకుంటే 2003 ఉంది. నెక్స్ట్ చూసుకుంటే క్యాబినెట్ అన్నమాట, సో 2999 ఉంది. సో ఇవి కాంపోనెంట్స్ అన్నీ కూడా వచ్చేసినాయి. సో చూద్దాం ఎంత పడుతుంది, 34,320 రూపీస్ పడుతుంది. సో ఓవరాల్గా చూసుకుంటే 35,000 రూపీస్ పీసీ బిల్ అనుకోవచ్చు. అండ్ మీరు ఇంకొంచెం బార్గెన్ చేసుకుంటే, ఇంకొంచెం తక్కువ చేసుకుంటే 30,000 కూడా మీకు ఈజీగా కూడా వచ్చేస్తుంది. అండ్ ఇంకో విషయం ఏంటంటే 3300X మంచి ప్రాసెసరు. అండ్ దీనికి కాంపిటీషన్ లాగా ఏంటంటే అట్ ప్రజెంట్ చూసుకుంటే ఇంటెల్ నుంచి అవుతుంది 10100F వస్తుంది. సో అది మీకు ఇంకా తక్కువగా వస్తుంది. సో అది మీకు వచ్చేసి 8,000కు 7,000 8,000 మధ్యలో ఉంది అది. అండ్ ఇదే స్పెక్స్తోన మీకు 3400G కూడా వస్తుంది, దానికి ఇటుకడే గ్రాఫిక్స్ ఉంది. సో అది ప్రైస్ కూడా కొంచెం ఎక్కువనే ఉంది. సో ఓవరాల్గా మీరు బెస్ట్ వాల్యూ ఫర్ మనీ తీసుకోవాలంటే బై అట్ ప్రజెంట్ అయితే ఇంటెల్ది తీసుకోమనేసి అయితే నేను అడ్వైజ్ చేస్తాను. కానీ ఏంటంటే స్పెసిఫిక్గా రికమెండేషన్ కాబట్టి అయితే ఇది అతని కోసం బిల్ చేసినాం. ఓవరాల్ పీసీ బిల్ చేసుకుంటే 34,320 రూపీస్ అవుతుంది. అండ్ మీకు ఇంకా తక్కువ పడవచ్చు, లోకల్గా మార్కెట్ మీరు బార్గైన్ చేసుకునేది అరౌండ్ 32 అండ్ 32 33 మధ్యలో పడుతుంది, ఎందుకంటే కొన్ని పార్ట్స్ తక్కువగా వస్తాయి అన్నమాట. ఫర్ ఎగ్జాంపుల్ చూసుకుంటే పవర్ సప్లై, గ్రాఫిక్ కార్డ్, సో గ్రాఫిక్ కార్డ్ కాదు కానీ గ్రాఫిక్ కార్డ్ మీద 100 రూపీస్ వస్తుంది, SSD, ర్యామ్ అండ్ మదర్ బోర్డ్ మీద మీకు ఒక 200 కూడా మీరు డిస్కౌంట్ తీసుకోవచ్చు. సో ఓవరాల్గా చూసుకుంటే ఈ బిల్డ్ అయితే బెస్ట్ వాల్యూ ఫర్ మనీ అంటాను. అండ్ ప్రస్తుతానికైతే ఒకవేళ మీరు వెయిట్ చేస్తా అంటే ఒక 10 days వెయిట్ చేయగానే మనకి CESలో AMD వాళ్ళు అప్డేట్ చేస్తారు కొత్త ప్రాసెసర్లు వస్తున్నాయని. సో నా అడ్వైజ్ ఏంటంటే ఇప్పటికీ వెయిట్ చేయండి, లాంచెస్ ఎన్ని రోజులే, జస్ట్ జనవరి 5th కల్లా మనకి అన్నీ తెలిసిపోతే ఏమేమి లాంచెస్ వస్తున్నాయి, ఏమేమి కొత్త గ్రాఫిక్ కార్డులు కొత్త ప్రాసెసర్లు వస్తున్నాయి అనేసి. ఇంటెల్, AMD అండ్ NVIDIA నుంచి గ్రాఫిక్ కార్డులు ప్రాసెసర్లు కొత్త ఏమేమి వస్తున్నాయని అప్డేట్ అయితే వస్తుంది. సో దానికోసం అయితే వెయిట్ చేయండి అనేసి అయితే నా అడ్వైజ్ అనమాట.
మీరేమనుకుంటారు నా అడ్వైస్ గురించి, ఇంకేమైనా డౌట్స్ ఉంటే ఇట్లా కింద కామెంట్ చేయండి. నేను విత్ ఇన్ 1 డేలో రిప్లై ఇంకా ట్రై చేస్తాను. ఇంకొక చిన్న రిక్వెస్ట్ అండ్ సపోర్ట్ ఏంటంటే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోగా తర్వాత బెల్ ఐకాన్ ప్రెస్ చేయండి. లేటెస్ట్ టెక్ అప్డేట్స్ కోసం మనం ఈ వీడియోకి ఇట్లా మీకు నచ్చింది అనిపిస్తే ఇట్లా లైక్ అండ్ షేర్ చేయండి. ఈ వీడియోకి అయితే ఇక్కడ దాకా చూసిన వాళ్ళందరూ కూడా థ్యాంక్స్. చిన్న రిక్వెస్ట్, నెక్స్ట్ వీడియో కలుసుకుందాం. అప్పటిదాకా అందరూ కూడా సేఫ్గా ఉండండి.